강원도 정선 하이원 리조트 인근 정선 아리아리 호텔 1층에 있는 세븐일레븐 대원 칸타빌 정선이 호점이에요. 들어오자마자 눈길 가는 요즘 핫한 즉석 스무디부터 먹거리들이 한가득이에요. 세븐일레븐 단독 글로벌 상품도 가득해요. 돈키호테빵, 오하요 푸딩, 생 초코파이까지. 여행 와서 놓치면 아쉬운 아이템들이 한자리에 모여 있어요. 거기에 요즘 핫한 하정 와인, 신동엽 위스키 등 다양한 주류도 있어요. 상품마다 사장님이 친절히 설명까지 해주니 구경하는 재미가 아주 쏠쏠해요. 다들 정선 오면 한번 들려보세요.